ދިވެހިރާއްޖެއަކީ ޖަޒީރާވަންތަ ގައުމެއް. ރާއްޖޭގެ ޤުދުރަތްތައް ވަނީ ފެހިގަސްތަކާ ރުއްތަކުން ޖަރީވެފަ. ރީތި ދޮންވެލި ގޮނޑުދޮށާ ނޫކުލައިގެ ރީތި މޫދަކީ ރާއްޖޭގެ ފަޚުރާ ނަސީބު. ނަމަވެސް މިއަދު މި ފެންނަނީ އެ ޤުދުރަތީ ނަސީބަށް ބަޔަކު އަރައިގަނެގެން އުޅޭ މަންޒަރު. އަދި އެކަން ހުއްޓުވުމަށް ރާއްޖޭގެ ސަރުކާރުން ނުކުޅެދޭ މަންޒަރު. އެމްޑީޕީގެ ސަރުކާރަކީ އަބަދުވެސް ރާއްޖޭގެ ޖަޒީރާވަންތަކަން ދަމަހައްޓަން އެތައް ވައުދުތަކެއް ވާ ބައެއް. އެމީހުންގެ ސަރުކާރުގަ ރާއްޖޭގެ ޤުދުރަތީ ނިޒާމްތައް ރައްކާތެރިކޮށްދޭނެ ކަމަށް އެތައް ވައުދުތަކެއް ވާ ބައެއް. ހާއްސަކޮށް އެމްޑީޕީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދަކީ ތިމާވެށި ރައްކާކޮށްދިނުމަށް ކުރީ ސަފުގަ އަޑުގަދަކުރާ ބޭފުޅެއް. އެބޭފުޅާގެ ބަހުރުވައިންނަމަ އެއީ ތިމާވެށީގެ ބައްޕަ. އެގޮތުން އެބޭފުޅާގެ ސަރުކާރުގަ ރާއްޖޭގެ ކަނޑުއަޑީގަ ކެބިނެޓް މީޓިންތަކެއް ބާއްވާ، ރާއްޖޭގެ ޤުދުރަތީ ނިޒާމަށް ދިމާވެފައިވާ ކަންކަން ދެނެގަނެ، އެކަން ހައްލުކުރައްވަން މަސައްކަތްތަކެއް ވަނީ ކޮށްފަ. އަދި ބައިނަލްއަގްވާމީ މަޝްރަހުގަވެސް ރާއްޖެ ވަނީ ރައީސް ނަޝީދުގެ ދައުރުގަ އެކިއެކި ތިމާވެއްޓާ ގުޅުންހުރި އެއްބަސްވުންތަކުގަ ސޮއިކޮށްފަ. މި ސަބަބުތަކާ ހުރެ ދުނިޔޭގަ އެމަނިކުފާނު މަޝްހޫރުވެވަޑައިގެންފަ ވަނީ އައިލެންޑް ޕްރެޒިޑެންޓްގެ ނަމުގަ. ނަމަވެސް އެބޭފުޅާ ވެރިކަމުގެ ދުވަސްތައް އޮޔާ ގޮސް މިހާރު އަނެއްކާވެސް އެމްޑީޕީގެ ސަރުކާރެއް މިވަނީ ކުރިމަތީގަ. ތިމާވެއްޓަށް އެތައް ކަންތަކެއް ކޮށްދިނުމުގެ ފޮނި އަދި ބޮޑެތި ވައުދުތަކާއެކުގަ. އަދި އެ ޕާޓީގެ ބާނީ މިހާރު ހުންނެވީ ގައުމުގެ ތިންވަނަ ބާރުގެ ތެރެއިން އެއް ބާރުގަ، ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސްގެ މަގާމުގަ. ނަމަވެސް ރާއްޖޭގެ ތިމާވެއްޓަށް ވެދޭން ބުނި ފޮނި ވައުދުތައް މިއަދު ވަނީ އޮޔާލާފަ. ދާދިފަހުން ކަނޑާލި ފިނޮޅުގެ މެދުން އޮއިދާ ބީދައިން. ސައުދީގެ ތެޔޮވަޅެއް މުހިއްމުވާ ގޮތަށް ރާއްޖޭގެ ފިނޮޅަކީ މި ގައުމުގެ ރަން ބިސް އަޅާ ކުކުޅު. ރާއްޖޭގެ ރީތިކަމަށް އިތުރުވާ ބޮޅެއް. ނަމަވެސް ބިދޭސީންނާ ދިވެހިންގެ ބަޔަކު ވެގެން އެތަން ސުންނާފަތި ކުރިއިރުވެސް ދަ އައިލެންޑް ޕްރެޒިޑެންޓް ހުރީ ހަނަށް. މީގެ އިތުރުންވެސް މާފުށީގަ ކުނީގެ މައްސަލައަކަށްވެސް އެބޭފުޅާ މާބޮޑު ސަމާލުކަމެއް ނުދޭ. ރާއްޖޭގެ ތިމާވެށި ކުނިވެގެން ދާތަން އެބޭފުޅާގެ ލޮލަށް ހަމަގައިމުވެސް ފެންނާނެ. ކަން މިހެން ހުރިއިރު ތިމާވެއްޓޭ ކިޔައިގެން އެންމެ އަޑުގަދަކޮށް ވަކާލަތުކުރި އެއްބޭފުޅާ މިއަދު މަޖިލީހަށް ތިމާވެށި ހިމާޔަތްކުރާ ޖަމިއްޔާތަކުން ހުށައަޅާ މައްސަލަތަކަށް އެދެވޭ ޖަވާބެއް ނުދޭ ކަމަކީވެސް ފެންނަން އޮތް ހަގީގަތް. މި ސަރުކާރުން ވެރިކަމަށް އައިއިރު އީޕީއޭ މިނިވަން މުއައްސަސާއަކަށްވެސް ހެދިފައެއް ނެތް. ބޭރުގެ ބިދޭސީން ރާއްޖޭގެ ރަންވަޅުތައް ހަލާކުކުރަމުންދާއިރު، އެބޭފުޅާ ގުޅުންވީ އެއްވެސް ދިރުމަކަށް ގެއްލުން ނުދޭނެ ކަމުގެ ވައުދު ކޮބާ؟ މޯލްޑިވްސް ލީޑް ޑެސްޓިނޭޝަންގެ ގުދުރަތީ ރީތިކަމަށް މަކަރުވެރި ބިދޭސީން އަރާ ސުންނާފަތި ކޮށްލާފައިވާއިރު، ދަ އައިލެންޑް ޕްރެޒިޑެންޓް ހުރީ އަނގައިގަ ބޮޑުތަޅު އަޅައިގެން.